김문수 노동부 장관 후보자가 인사청문회에서 박근혜가 뇌물죄이면 나는 삐삐삐라고 밝혀 충격을 줬다는데요. 불과 1, 2년 전까지만 해도 탄핵 반대 입장을 밝혔는데 갑자기 헌재 결정을 인정하게 된 계기가 있습니까? 결정은 결정대로 인정 안 할 수가 없는 거죠. 그러나 이 박근혜 대통령 탄핵은 잘못됐기 때문에 역사적으로 다시 재평가될 것으로 보고 있습니다. 박근혜 대통령하고는 우리가 같은 학년에 나이도 같고 같이 쭉 살았기 때문에 그분이 뇌물죄로 구속된다면 저도 뇌물죄죠. 그분은 정말 뇌물도 알지도 알겠습니다. 못하고 받을 사람도 아닙니다. 탄핵 절차를 시작하는 것이 바람직하다고 보겠습니다. 제가 아는 박근혜 대통령은 국회의원 중에서도 가장 청렴한 대표님 중에 한 분이죠. 저는 그 시뻘건의 의미가 어떤 의미입니까? 글쎄, 그때는 처음에는 저는 윤석열 대통령을 아주 안 좋게 많이 생각했어요. 그런데 조국에 대한 그런데 수사를 저는 하면서 제 생각이 바뀌었어요. 이렇게 수시로 사실은 생각이 어떻게 이렇게 바뀔 수가 있나. 방금 의원님 편집하신 그런 영상처럼 그 모아놓고 보면 완전히 정신 나간 사람처럼 비치지 않습니까? 지금부터는 김문수 후보는 도대체 왜 이러는지 알아보시죠. 우선 저는 정치인들이 헛소리하는 건 절대 바보이고 머리가 나빠서는 아니라는 걸 전제하고 봐야 한다고 생각해요. 어떻게 보면 연예인들보다 더 표를 먹고 사는 사람들이잖아요. 그런데 본인이 누구에게 어필해야 표가 나올지가 명확한 거죠. 정치 인생 말년에 어중간한 어필해봐야 누구도 자기를 쳐다봐주질 않잖아요. 그나마 자기를 주목해줄 사람을 찾고 있는데 옆에 보니 전광훈 목사 같은 사람은 욕은 엄청 먹어대지만 뉴스에 이름도 자주 오르내리고 어쨌든 말 한마디 한마디가 굉장한 주목을 받잖아요. 이걸 보고 느꼈겠죠. 내가 가야 할 길은 이쪽이다. 그렇게 스탠스를 한번 정해놓으니 이젠 본인도 돌이킬 수 없어요. 이미 자신을 바라봐주는 유일한 사람들을 배신할 수 없잖아요. 결국엔 주목받기 위한 가짜 신념에 스스로 잡아먹힌 꼴이 아닐까 싶습니다. 어떻게 보면 좀 안타까운 일이죠.